วัสดีค่ะพี่น้อง มากินข้าวงายมื้อนี้จ้า นี่ซุปหน่อไม้ ซุปหน่อไม้กับผักไฮไก่พี่น้อง แล้วก็หน่อไม้สองหน่อ มาเด้อจ้า มาเด้อ กินนำกันพี่น้องเอ้ย ยายต้อมชุมแพแซ่บบ้านๆ มาอีกแล้วจ้า แซ่บๆ แบบบ้านเฮา มีฮอดผักไฮไก่พี่น้องเอ้ย มากินนำกัน ซุปหน่อไม้ พ่อใหญ่ลงมือก่อน ขออนุญาตเด้อจ้าพี่น้อง ถ่ายพอได้หายคึดฮอดคึดถึงกันเนาะจ้าเนาะ มาเด้อจ้า มาเด้อ ยายบ่ได้กินให้เบิ่งดอกจ้ามื้อนี้ กินแบบบ่เห็นหน้าเนาะพี่น้องเนาะ ซุปหน่อไม้ น่ากินบ่จ้า บักพริก พริกแดง พริกสดนั่นแหละพี่น้อง เอามาจี่ ซุป กินข้าวเหนียวฮ้อนๆ ยามมื้อเช้า ข้าวงายจ้ามื้อนี้ อาหารแซ่บๆ บ้านๆ เนาะ ยำน้ำตก หมูใส่ตับหมูจ้า เหยียบมือ มือเหยียบลงจานนี่ มือเหยียบลงจานนี่ มา มาพี่น้อง แซ่บ ซุปหน่อไม้แซ่บ แซ่บ ข้าวเหนียวฮ้อนๆ เนาะ กินกับพ่อใหญ่สองคน ขออนุญาตเด้อจ้าพี่น้อง เอาคลิปสั้นๆ จ้า ฝากกดไลค์ กดแชร์ กดติดตามยายต้อมชุมแพแซ่บบ้านๆ เนี่ยค่ะพี่น้อง ผักก็บ่มีหยังหลาย มีผักไฮไก่กับหน่อไม้ กับหน่อไม้ หน่อไม้กับหน่อไม้ สวัสดีจ้า ไปละจ้า คลิปหน้าพ้อกันใหม่จ้า ฝากกดไลค์ กดแชร์ กดติดตามยายต้อมชุมแพแซ่บบ้านๆ นี่เด้อจ้าเด้อ มีฮอดตับไก่จ้าพี่น้อง หลานมากินนำ มาจ้า มา ไปแล้วจ้า สวัสดีจ้าพี่น้อง คลิปหน้าพ้อกันใหม่จ้า ร่ำรวย ร่ำรวยสุผู้สุคนเด้อจ้า สุขภาพแข็งแรงกันเด้อจ้า ทั้งคนเก่าคนใหม่จ้า ต่างประเทศ สปป.ลาว เมืองไทย เฮาสุผู้สุคนค่ะพี่น้อง ไปแล้วจ้า สวัสดีจ้า